中醫幫身體排垃圾，方法多到你唔信。我試過用麻黃醫閉經，點解？麻黃發汗就強行打開皮膚道門，等焗住嘅表皮嘅濕氣、情緒全部通過汗排返出嚟。而甲薑灸、薑片加艾絨，啲葉力慢慢滲入去，將身體多餘嘅水分烘返出嚟。唔同嘅問題用唔同嘅兵器。頸椎病局部寒，咁要艾灸盒咧暖住就得。對腳冇力、虛勞便秘，持灸可以溫翻下焦。想快啲瘦、排濕，火龍貢加拔罐可以將深層嘅垃圾排翻出嚟。情緒嘅鬱結、敏疹，拔罐刮痧可以通翻條路。仲有面部嘅刮痧醫鼻敏感，頭部嘅刮痧可以瞓得好啲。梅花針放血可以搞掂個頸椎病，耳尖放血可以即時處理實症嘅頭痛耳鳴。